ప్రేక్షక దేవుళ్ళు నన్ను ఆదరించారు, ఎన్నో సినిమాలు హిట్లు ఇచ్చారు. అలాగే ఫస్ట్ టైం నేను మా అమ్మాయి, సో తను కూడా చాలా యాక్టివ్, ఎందుకంటే ఎక్కడ కూడా యాక్టింగ్ నేర్చుకోలేదు. అలాగే అంటే తనకి గురువు లేడు, నాకు గురువు లేరు. ఈ సినిమా చూసి ఆశీర్వదిస్తారని అనుకున్నా. మా వారు ఏ వయసులో యాక్టింగ్ స్టార్ట్ చేశారో మా పాప కూడా అదే ఏజ్లో తను కూడా స్టార్ట్ చేయించడం మాకు చాలా ఆనందంగా ఉంది. నేను చాలా ఎగ్జైట్గా ఉన్నాను, ఎప్పుడు రిలీజ్ అవుతుంది, ఎప్పుడు చూడాలా అని. థ్యాంక్ యూ. అందరికీ నమస్కారం. ఇది ఫస్ట్ మూవీ, నా చెల్లి యాక్ట్ చేసింది. ఆల్ ద బెస్ట్ జువేరియా, విష్ యూ గుడ్ లక్. అందరికీ నమస్కారం, థ్యాంక్ యూ. నేను నా నాన్న కలిసి ఈ మూవీ చేశారు. ఈ మూవీ బాగా హిట్ చేయండి. థ్యాంక్ యూ. వెన్నెలలే కాస్తాయే నీ కన్నులలోన, వేకువలే పూస్తాయే నీ అడుగులలోన. సంద్రాలే నీలో కేరింతలే, అందాలే నీలో వేయింతలే. గుడి గంటలు వినిపించే నీ మూవల్లోన, దేవుళ్ళే కనిపించే నీ బాల్యంలోన. నీ పాదం తాకేలా మేఘాలే దిగి వచ్చే, నీ చెంపే తాకి వెళ్ళేందుకే చిరుగాలే వచ్చిందిలే. ఏడేడు వర్ణాలు నవ్వులై విరబూసే, వెన్నెలలే కాస్తాయే నీ కన్నులలోన, వేకువలే పూస్తాయే నీ అడుగులలోన. ప్రతి నిమిషం నిన్ను మోస్తూ పులకించే పుడమి, పూలన్నీ